하고 그 옆에 이렇게 되어 있는 살들을 이렇게 싹. 그 목젖도 잘라지는 거죠? 그러니까 그 목젖이 역할이 아무것도 없으면 그렇게 생겼을 리가 없잖아요. 네. 옛날에는 그냥 그거 생각하고 싹 이렇게 동그랗게 잘라버렸는데 요즘에는 그 목젖이 여기 달려있다고 치면 그 윗부분을 이렇게 도려내고 여기를 올려 붙이는 수술합니다. 목젖이 딸려 올라가게. 네. 수술의 기법이 좀 많이 바뀌었죠. 목젖을 안 떼냈는데. 목젖을 떼어내지 이게 않고. 침을 삼켰을 때 충분하게 딱 밀착을 해주는 정도까지 제거를 해줘야 되는데 코 건다고 막 이제 또 다 시비 걸러 오잖아. 이제 또 야, 이거 수술했는데 코를 이렇게 고냐 막 그러면 재수술 해줄게요 해갖고 처음에는 이제 무서우니까 조금만 잘랐더니 이제 효과가 이제 없어. 그런데 좀 더 과하게 자르죠. 이제 탁 올려 붙였어. 그럼 이제 침을 꼬깍 생겼는데 틈이 막 생겨. 그때마다 이제 코골이는 안 하는데 이제 다른 걸로 것 같다. 이제 뭐 이런 일들이 생긴다는 거죠. 그래서 근데 실질적으로 얼만큼을 해야 정확하게 이 문제가 없을지에 대해서 알 수가 없다는 거죠. 자, 침을 딱 삼켜보세요. 했는데 그만큼 몇 미리가 지금 남냐. 이 정도 잘라내도 되겠다라고 기준이 없다는 거죠. 순전히 그건 의사의 감에 의해서 하는 거죠. 그 목젖은 역할이 오해장님 앉아 계시고. 목젖이 여기가 목구멍이 이렇게 있다고 치고 목젖이 이렇게 붙으면 자동으로 말려 올라갑니다. 이게 센서가 있어가지고 이게 이렇게 내려오면 기도가 좁아졌다는 의미잖아요. 그러면은 자동적으로 그냥 자동 반사 쓱 들어 올려지는 기능이 있대요. 근데 이게 밤새 다다다다다 하면 얘가 이제 맛이 가는 거지. 이게 진동에 의해서 이게 얘가 센서가 고장이 나는 거예요? 센서가 이제 무뎌져 가지고 이제 타도 이게 좀 묻어나온 거지. 밤새 코 골고 나면 이게 센서가 맛이 나는 거네요. 그렇죠. 그걸 하루 이틀 다니고 몇 년씩 해봐요. 그러면 이제 거의 의미가 없어요. 그러니까 저거 의미가 없다. 잘라버리자라고 했었던 건데 그럼에도 불구하고 이게 살아나지 않을까? 코로나 걸면? 센서가 죽어갖고 완전히 죽은 건 아니잖아요. 청각세포도 살아나는데. 그래서 수술해서 없애는 거는 장땡이 아니다. 그래서 수술을 해서 이게 없으면 아예 이게 늘어져서 해도 이 기도를 들어 올려주는 자동 센싱 기능이 없어져 버리기 때문에 또 하나의 문제죠.